มันสิพ้อเนื้อคู่แล้วบ่พี่น้อง หลายครับ โอ้โห ออกแต๋วแล้วบาดนี้ กับบรรยากาศยามมื้อเช้าครับพี่น้อง สวัสดีทักทายพี่น้องสู่ผู้สู่คนครับ สถานการณ์น้ำครับพี่น้อง พายุโนรูเฮ็ดให้น้ำท่วม แถวบ้านจั่งซี้ครับ ไหลรวดๆ ครับ ท่วมเข้า แต่ว่าก็บ่หนักปานใดครับ มีมื้อคืนนี่ส่งตกโดนแหน่ ตกเบิดคืนเลยครับมื้อคืน ส่งบ่แฮงครับ ตกรินๆ แต่รินเบิดคืน รินแฮง รินใหญ่ น้ำก็มาหลาย ฟ้าก็ครึ้มๆ คือจั่งสิน้ำมาอีกนะครับ น้ำหลาย โอ้ น้ำหลาย น้ำมาแฮงครับ เนี่ย ปลาบ่แล่น คลิปปลาขึ้นอยู่นี่เนาะครับเนาะ ผู้ลางคนเบิ่งคลิปผมแล้วว่า โอ้ ไปใส่เอาปลาอยู่สาปล่อยสาเลี้ยงว่า สาเลี้ยงจั่งใด๋ น้ำมันลงห้วย ปลามันเลยตื่นน้ำมันเลยลงห้วยอยู่นี่ มีหลายๆ ช่องเอาคลิปผมไปลงในเพจของเจ้าของก็มีครับ ทั้งฝั่งไทยฝั่งลาว ปลามันตื่นน้ำมันลงห้วยอยู่นี่ครับ อันนี้เป็นคลองยาวไปพี้ บางคนเขาเจ้าคอมเมนต์ว่าสาพุ้นนะ เขาเจ้าบ่ได้เบิ่งคลิปเต็ม เขาเจ้าบ่รู้จักช่องบ่าวหนองบัว รอบนี้มันปลาบ่แล่นครับ บ่คือรอบนั้น อู้ น้ำแฮงครับ ไหลรวดๆ เลยพี่น้อง น้ำ น้ำแฮง น้ำแฮง รอบนั้นติดปลานี่นะครับ กลางด่างสั้นๆ นี่นี่ ได้ปลาขาวเต็มเลย ขาวมันตื่นน้ำใหม่ แล่นไล่กัน ลอยไล่กัน เป็นหมู่เป็นหมู่ น้ำเต็มท่งเต็มท่าพี่น้อง ได้รับมอบหมายจากห้วยสักว่าให้มายามตรงยามไส้เนี่ยพะนะ น้ำหลาย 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 ลุ้นนำกันครับพี่น้อง ปลาหรือมันขี้เหงื่อ ปลาหรือมันขี้เหงื่อ ให้ปูได้ปลาก็ดีเบิดครับ พอจะได้ ปูก็แซ่บครับ ยามนี้ มันแล้วปู เฮ้ย เหงือดงู เขียดมีเกล็ด ตายไปละ อย ปาด กุ้งคือตัวใหญ่แท้ กุ้งครับ กุ้ง กุ้ง ปลาหมก โอ้ สูตรปลาคับของครับ ปลาคับของ กับบักหอย โอ้ หอยได้หลายอยู่ตัวนี้ อันแรกครับ ไปต่อครับพี่น้อง เพราะว่ามีสามอันนี่เลยบุครับ ตรงหน้ายามนี่สีเขียวงามครับ เดี๋ยวไปใช้ก็สบายตา เขียวก่อเขา จักหน่อยก็สิเป็นสีทองแล้วครับ อีกบ่โดนครับ เขาแตกง่วงแตกหยังมากก็เป็นสีทองแล้ว โอ้ย เบิ่งน้ำนะครับพี่น้อง ไหลหลวดๆ ปานนี้ จักมันสิไปไสแน่แล้วปลาเนาะ ล่นคักล่นแน่ ไหลหลวดๆ โอ้ มีปลาอยู่ครับพี่น้อง ได้อีกอันหนึ่งครับพี่น้อง เป็นความหวัง รอลุ้นกันครับ ว่าได้กินอยู่พี่น้อง เหลืออีกอยู่หลังหนึ่ง หลังนุ่มๆๆๆ เลย ปลาแล่นสิ โอ้โห โอ้โห ไปแล้ว ไปแล้ว โอ้ มันบ่ลงซ้ำ แต่มีเงียบๆๆๆ อยู่ครับ เงียบๆๆๆ อยู่ครับ เข้าบ่ แต่ว่าเห็นงูแล้วครับ ตัวหนึ่งอยู่ทางใน ตาย โอ้ ปลาไหลมีเกล็ด มันสิพ้อเนื้อคู่แล้วบ่พี่น้อง จุกดี พุ้นน่ะ ว่าอยู่ทางใน ตัวบักใหญ่ จุกดี จุกดี งูตัวบักใหญ่ครับ ลอยลาย ลอยลายอยู่พี่น้อง อู้ หลายครับ โอ้ งู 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 เอา ดิ อู้ หลายครับพี่น้อง ถังนี่ แต่ว่ามีงูนำ มาใกล้ๆ มือผมนี่ ผมบ่กล้าเอาอ่ะ เฮ้ย ยัน พี่น้อง แดงครึ่งเนาะ ไปแล้ว ไปแล้ว นี่ไปใส่เลย งูเด้อพี่น้อง มันปลาไหลเด้อนะ งูครับ งูอยู่ข้างในพุ่น ครับ นี่พี่น้อง งูครับ งู จักกะดีครับ จักกะดี ไต่มาหามือคนมานี่ไหม เอาปลาออกก่อนครับ ค่อยๆ ปล่อยมันออก ครับ โอ้ สวยครับ หลังนี่สวย แล้ว แรงแล้วง่ายนะครับ มื้อนี้ เอาปลาลดก็มีตัวนี้ ปลาลด ปลาลดพี่น้อง ปลาลด นะครับ หลังนี้ครับ สวบ อู้ ปลางามครับ โอ้ ปลาเข็งกำลังครอบคนนะครับนี่ งามหลาย งามหลายพี่น้อง งามหลาย ไปทางพุ้น ไปแล้วครับ ไปแล้ว ไปแล้ว พุ้นนะ ไปย่าน ปลางามครับพี่น้องมื้อนี้ ปลางามคักแน่ครับมื้อนี้ ปลาเข็ง พอปนๆ นี่แหละครับนี่ เข็งได้หลายสิ่งอยู่ เข็งครับ ปลาน้อย เข็ง พอเป็นตะป่นแซ่บๆ นี่แหละครับ หลายเติบพี่น้อง หลายเติบ นี่ครับ เข็ง ปลางาม ปลาน้อย ปูแน่ หาอยู่หากินไปส่ำนี้แหล้วพี่น้อง เอาส่ำนี้แหละครับ มันจั่งบ่ดับแนว เอาหลายๆ มันดับแนว มันบ่ได้แพร่เด้อพี่ เอานั่น บ่ได้กิน ครับพี่น้อง มื้อนี้บ้านลุงบอกคือสิลาไปส่ำนี้เนาะ โอ้โห ปลาคอสิเต้นดอก มายามตง พาพี่น้องมายามตง มาเบิ่งไฮ่เบิ่งนา เบิ่งข้าวเบิ่งน้ำ ช่วงพายุเข้าครับ กะฝนตกดี น้ำกะล้น กะพอได้กินปลาแบบนี้ครับ ดักไส้ ดักตงไว้ ดักขมุ้งเขียวไว้ พอได้ป่นได้ปิ้งครับ พอได้หมกปลาน้อย ได้แบ่งพี่แบ่งน้องไปกินนำ กะจั่งซี้แหละครับพี่น้อง ชีวิตบ้านๆ ครับ กะขอบคุณที่รับชมมาถึงตอนนี้ครับพี่น้อง ค่อยพ้อกันใหม่คลิปหน้านะครับเนาะ คลิปนี้ลาไปก่อน โชคดี สวัสดีครับ บ้านครับ ต้มป่นปลาเข็ง คุณครับ คุณครับ แตกมาแล้ว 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 แลงออกมาเบิ่งอีกครับนี่ ได้กินอีกแท้ครับ ได้หมกอีกแท้นี่ น้ำยังไหลแฮงอยู่ครับ แลงค่อยออกมาอีกนี่ พอขี้ฝ้าหลายๆ คิดว่าฝนมันน่าจะตกอยู่ครับ ขี้ฝ้าพุ่นพี่น้อง โอ้ ฝ้าแหลมมาทางพุ่น ปลาก็หลายเติบแล้วครับนี่